ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ, ವೆಂಕಟೇಶ ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ. ನಮೋ ವೆಂಕಟೇಶಾಯ. ಹರಿ ಓಂ. ಶ್ರೀ ಗೋವಿಂದ ಗೋವಿಂದ ಗೋವಿಂದ. ಅಸ್ಯ ಶ್ರೀ ಭಗವತೋ ಮಹಾಪುರುಷಸ್ಯ ಮಹಾವಿಷ್ಣೋಃ ಆಜ್ಞೆಯ ಪ್ರವರ್ತಮಾನಸ್ಯ ಅದ್ಯ ಬ್ರಹ್ಮಣಃ ದ್ವಿತೀಯ ಪರಾರ್ಥೆ ಶ್ವೇತವರಾಹಕಲ್ಪೆ ವೈವಸ್ವತ ಮನ್ವಂತರೆ ಕಲಿಯುಗೆ ಪ್ರಥಮಪಾದೆ ಜಂಬೂದ್ವೀಪೆ ಭಾರತವರ್ಷೆ ಭರತಖಂಡೆ ಶಕಾಬ್ದೆ. ಅಸ್ಯ ದೇವದೇವಸ್ಯ ಭಗವತೋ ನಾರಾಯಣಸ್ಯ ಶ್ರಿಯಃಪತೇಃ ಪುರುಷೋತ್ತಮಸ್ಯ ಶ್ರೀಭೂಮಿ ನೀಲಾಸಮೇತಸ್ಯ ಶ್ರೀ ಶ್ರೀನಿವಾಸಸ್ವಾಮಿನಃ ಕಲ್ಯಾಣೋತ್ಸವಂ కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని, ప్రార్థనల్ని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహంకారయిష్యే. సర్వం శ్రీనివాసార్పణమస్తు. భగవతో నారాయణస్య శ్రేయఃప్రదేవోత్తమస్య శ్రీభూనీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం తండిల పరిపరిస్న సర్వోత్తంత్రవిషతత్వం శాంతత్వం సాగ పుణ్యావాచకర్మరిష్యన్ ఆదౌ నిర్విఘ్నేన సమాప్యర్థం విశ్వక్సేనారాధనం తదంగ పూర్వే కరకారాధనం కరిష్యే. ఓం ధారా సప్తశమాంజేషు సరస్సరస్వరూర్దేషు అపోబృహ్ణన్ పరిపాదేశ్వే గృణాం దత్తాగం సుచరగం శర్మ ఇదమాపస్వా శుధమా శాంతా శాంతమా శుభా శుధమా పోతా పోతమా పుణ్యా పుణ్యతమా మేధ్యామేద్దతమామృతాం రసా భూతా బ్రహ్మ పవిత్రేణ భూతా సూర్యసరస్మి ఆపో వాయుం సర్వం విశ్వాభూతాన్యాప ప్రాణావాప పశువాపో నమాపో తమాప సమ్రాడాపో విరాడాప స్వరాడాప ఛందావిశ్వాపో జ్యోతిర్విశ్వాపో యజువిశ్వాప సత్యమాప సర్వాదేవతాపో భూర్భస్వరాపో అస్మిన్ కుంభేంగా సహిత్నావాహయామి ఏతేర్దంబరణే సహస్రం జ్ఞాః పాఠావిదాః పుత్ర తేభ్యోऽనంతరశ్రోతాదు విష్ణురిష్వే దేవాముంచతమత సుష్యా వరుణమావాహయామి ప్రేయస్మావాహయామి రక్తామృతమావాహయామి యాదస్మృతిమావాహయామి. వరుణాయ నమః. వరుణస్యేదమాసనం. వరుణాయ నమః. ఇదం పాద్యం సమర్పయామి, ఇదమర్ఘ్యం సమర్పయామి, ఇదమాచ్యం సమర్పయామి. సర్వోపచారార్థం అక్షతాన్ సమర్పయామి. సర్వతీర్థేనం పుణ్యం పావనం సర్వకారణం విష్ణువాదోద్భవం శుద్ధం సర్వమంగళదాయిన కరిష్యమానసకర్మణాన్ని విజ్ఞాన సమాప్యర్థం విశ్వక్సేనారాధనం కరిష్యే. విశ్వక్సేనం చతుర్బాహుం శంఖచక్రసంయుతం జ్ఞాప్తిం సంకేతం సుష్పదవాహనం పూర్వాషాఢోద్భవం దేవం దక్షిణాకుమర్చేత్ ఆజ్ఞేయోస్మాద్రామేత్వాశ్వేదాత్మేతోత్సంభో వైరాజంతే సతనిధత్తాం రేషాం దిశోభుదానామనాది యామే సస్తాన్ దందాన్ దాతు. ఓం భూ పద్మాగార్మణి విశ్వక్సేనమావాహయామి శాంతమావాహయామి హరమావాహయామి అమితమావాహయామి తత్పత్నీం సూత్రవతీమావాహయామి వామే జామావాహయామి తత్పత్నికస్య విశ్వక్సేనస్య ఇదమాసనం. విశ్వక్సేనాయ నమః. ఇదం పాద్యం సమర్పయామి, ఇదమర్ఘ్యం సమర్పయామి, ఇదమాచ్యం సమర్పయామి. సర్వోపచారార్థం అక్షతాన్ సమర్పయామి. విశ్వక్సేన స్మృతా రాజా భగవాన్ సర్వకర్మణ తస్మాన్ జ్ఞానం పాసీత కర్మణాన్ విఘ్నశాంతి ఆరంభే కర్మణాన్ విష్టే విజ్ఞానాన్ సమాప్య కుర్యాత్ సుబిర్వార్ విశ్వక్సేనస్య పూజనం భగవద్బ్రహ్మనాథ పుణ్య పుణ్యాం వాజేష్యే. ఓం వాచ్యదాం సపుణ్యాహం కరోమి కురుష్వ హస్తప్రోక్షితం అస్తు. ప్రజాపతి ప్రేతాం ప్రేతాం భగవాన్ ప్రజాపతి శామ్యంత ఘోరాణి శామ్యంత పాపాన్ శామ్యంత వాయుతయः శుభాని వర్ధంతాం వర్ధంతాం శుభాని శామ్యంత ఘోరాణి శామ్యంత పాపాన్ శామ్యంత వాయుతయः శుభాని వర్ధంతాం వర్ధంతాం శుభాని శామ్యంత ఘోరాణి శామ్యంత పాపాన్ శామ్యంత వాయుతయः శుభాని వర్ధంతాం వర్ధంతాం శుభాని. ఓం మతో దేవాः వంతునతో విష్ణుచక్రమే పృథివ్యా సప్తధామిः ఇదం విష్ణుచక్రమే త్రేదాను దేవతం సమూఢమస్య వాగుం సరే త్రీణి విష్ణుర్గోపాదాభ్యः తతో ధర్మాణి ధారయన్ని విష్ణోः కర్మాణి పశ్యేతో వృతాని పశ్యసి ఇంద్రస్యేజ్యసఖాः తద్విష్ణోः పరమం పదం సదా పశ్యంతి సూర్యः దివీవ చక్షురా తదం తద్విప్రాసవన్యవోజార్ద్రవాగుం దత్సవిందతే విష్ణోర్యత్పరమం పదం ద్రవిణోదా ద్రవిణసస్రస్య ద్రవిణోదా సరస్య ప్రహింసతే ద్రవిణోదా వీరవిదశుణ్ణో ద్రవిణోధారాస్తే దీర్ఘమాయుः యత్పుణ్యం నక్షత్రం తద్వత్కురువిదమభిషం యదా why సూర్య ఉదయతి నక్షత్రం నైతి యావత్ తత్ సూర్యో గచ్చేతి అత్తతి హన్యం పశ్యేతి తావత్ గురు యత్కార్యే స్యాద్ పుణ్యాహ యవ కృతే. ఓం భూః అతిభురోత్యంష్టాయామస్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం స్థనిల పరివేశనా సర్వోత్తమ శాంతత్వం త పుణ్యావాచకర్మణి పుణ్యాహం భ్రంతో భ్రంతు పుణ్యాం కర్మణోస్తు కర్మణా పుణ్యాం భ్రంతో భ్రంతు పుణ్యాం కర్మణోస్తు కర్మణా పుణ్యాం భ్రంతో భ్రంతు పుణ్యాం కర్మణోస్తు. స్వస్తినేంద్రార్ధస్వాస్న పూషాశ్వేదాः స్వస్తినస్తార్క్షరిష్ణేమి స్వస్తినా బృహస్పతి దదాతు. ఓం భూః అతివరోత్కృష్టాయామస్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం తండ్రిల పరివేశనా సర్వోత్తమ శాంతత్వం సపుణ్యావాచకర్మణి స్వస్తిం భ్రంతో భ్రంతు కర్మణే స్వస్తి కర్మణా స్వస్తిం భ్రంతో భ్రంతు కర్మణే స్వస్తి కర్మణా స్వస్తిం భ్రంతో భ్రంతు కర్మణే స్వస్తి. వృద్ధ్యాస్వామ్యైనం స్వాం సద్యాం త్రందేవం తదేన్నోస్తు అనురాధాన్ హుషావృద్ధ్యంతः శతంజీవేం సదస్వీరాः. ఓం భూః అతిపూర్వోక్తిష్టాయాం స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం తండ్రిల పరివేశనా సర్వోత్తమ శాంతత్వం స పుణ్యావాచకర్మణి వృద్ధిం భ్రంతో భ్రంతు కర్మరుదతాం కర్మణారుద్ధిం భ్రంతో భ్రంతు కర్మరుదతాం కరుణారుద్ధిం భ్రంతో భ్రంతు కర్మరుదతాం వృద్ధి సమృద్ధి పుణ్యా సమృద్ధి ఆపోహిష్టామయభోస్థాన ఊర్జేదాదన మహేరణాయ చక్షే యోపస్వదమారుదస్తస్య వాజేదేన ఉషతీరివ మాత్రः తస్మాహరంగమాభో సక్ష్యాయ జన్మధ. आपो जनेधाजनः हिरण्यवर्णाश्च पावगाजः जातः कत्सभोजाचन्द्रः अग्नीया गर्भं दध्रे विरूपास्थानापस्सकृष्टाना भवन्तु पवमानस्य वचनः पवित्रेण विचर्षणिः यः पोता समनात्मा पुनन्तमादेव जनाः पुनन्तमनवाधिया पुनन्त विश्वायुवः जातवेदः पवित्रवति पवित्रेण पुनाहिमा शुक्रेण देवदिद्यति अग्ने क्रत्वा कृतं येन देवाः पवित्रेण आत्मानं प्रणते स्वाहा तेन सहस्रधारेण वामान्यः पुनन्तु मां राजापत्यं पवित्रं यतोऽद्यामुखं हिरण्मयं तेन ब्रह्मविदाभयं पूतं ब्रह्म पुनीमहे इन्द्रस्य निधि सहमा पुनातु सोमस्तस्यावरणः समीक्षाः यमो राजाः प्रवणाभिः पुनातु मा जातवेदामूर्जेन्त्वा पुनातु तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपते दैवेः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषजं षण्णोस्तद्विपदेः षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्राच्यान्ति देवार्थ मार्जयन्तां दक्षिणायान्ति श्मासाः पितरा मार्जयन्तां प्रतीच्यान्ति सुगृहा पशुवा मार्जयन्ताम् उदीच्यान्ति श्राभोषधयो वनस्पतयो मार्जयन्तां ऊर्ध्वायां यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तां ध्राद्रे मार्जयन्ताम् वास्तोष्पदे प्रजानि हस्वान् स्वाविश्वानमिव भवानः यत्ते महे प्रजन्नो शश्वत्सन्ने चञ्चतुष्पदे वास्तोष्पदे शग्मया संसदा ते सक्षिमी तैरण्या गातमत्याः आवक्षेमुतयागे वृण्णो यूयं बाधस्वस्तभिस्सदानः अमीवः वास्तोष्पदे विश्वारूपाण्याभिषण्णे तथा सेवयेदनः अनोरणीयान् महतो महीयानात्मा गुहायां नितोऽस्यन्तो तमः कृतं वत्सति वेदशोको धातुः प्रसादान् महिमानमीशम् सप्तः प्राणाः प्रवन् सप्ताः सप्ताक्ष सविदः सप्तजिह्वाः सप्त इमे लोकाय चरन्ति प्राणा गुहास्यां निहिताः सप्त सप्त अतः समुद्राग्रे सर्वे सान्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयोरसाः सृष्टिनेतभूता तिष्ठत्यन्तरात्मा वरुणान्मा सक्सेनान्मः पुनः पाद्याचं समर्पयामि वरुणान्मा सक्सेनान्मः यथा भासा गुडोभार निवेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि वरुणान्मः सक्सेनान्मः शोभनार्थं क्षेमाय पुनरागमनाय च। ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಇಲ್ಲಿಯವರೆಗೆ ಕಲಶಾರಾಧನೆ, ಶುದ್ಧಿ ಪುಣ್ಯಾಹವಾಚನೆ, ಸಂಪ್ರೋಕ್ಷಣೆಗಳನ್ನು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಅಂಕುರಾರ್ಪಣೆಯ ವಿಧಿವಿಧಾನಗಳನ್ನು ನಿರ್ವಹಿಸುವುದಕ್ಕಾಗಿ ಇದೀಗ ಅರ್ಚಕರು ಈ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಮುಂದುವರಿಸಿಕೊಂಡು ಬಂದಿದ್ದಾರೆ. ಪಾವನಮೂರ್ತಿಯಾದಂತಹ ಪರಮಾತ್ಮನು ಸಕಲ ಭಕ್ತ ಜನರಿಗೆ ಸರ್ವಾಭೀಷ್ಟಪ್ರದಾಯಕನಾಗಿ ವಿರಾಜಮಾನನಾಗಿದ್ದಾನೆ. ಸಮಸ್ತ ಲೋಕಕ್ಕೆ ಆಯುರಾರೋಗ್ಯ ಐಶ್ವರ್ಯಗಳನ್ನು ಒದಗಿಸಿಕೊಡುವ ಪರಮಾತ್ಮನ ಮನೋಹರವಾದಂತಹ ಕಾರ್ಯಕ್ರಮವೇ ಕಲ್ಯಾಣೋತ್ಸವ. ಕಲ್ಯಾಣಾದ್ಭುತಗಾತ್ರಾಯ ಕಾಮಿತಾರ್ಥಪ್ರದಾಯಿನೇ ಶ್ರೀಮದ್ವೇಂಕಟನಾಥಾಯ ವೆಂಕಟೇಶಾಯ ತೇ ನಮಃ ಎಂದು ಭಕ್ತರು ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡಿದ್ದಾರೆ. ಪರಮಾತ್ಮನು ಕಲ್ಪವೃಕ್ಷವಾಗಿ ಭಕ್ತಜನರಿಗೆ ನಿತ್ಯವೂ ಸಮೃದ್ಧಿಯನ್ನು ಒದಗಿಸಿಕೊಡುತ್ತಾನೆ ಎನ್ನುವುದು ಅದರ ಹಿನ್ನೆಲೆಯಾಗಿದೆ. ಆದ್ದರಿಂದ ಸಮಸ್ತ ಭಕ್ತಜನರ ಅಭೀಷ್ಟಗಳನ್ನು ಪೂರೈಸುವ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಅಂಕುರಾರ್ಪಣೆ ನಡೆದು ಬಂದಿದೆ. ಯಜ್ಞಯಾಗಗಳಲ್ಲಿ ನಡೆಯುವಂತೆ ವಿಶೇಷವಾದ ವೈಭವದೊಂದಿಗೆ ಪರಮಾತ್ಮನ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಸೇವಾಂಗಭೂತವಾದಂತಹ ಅಂಕುರಾರ್ಪಣೆಯ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಇದೀಗ ನಿರ್ವಹಿಸುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಈ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಅತ್ಯಂತ ಆಕರ್ಷಣೀಯವಾದಂತಹ ರೀತಿಯಲ್ಲಿ ನವಧಾನ್ಯಗಳಿಂದ ನವಗ್ರಹಗಳ ಅನುಗ್ರಹ ಪ್ರಾಪ್ತಿಗಾಗಿ ಅಂಕುರಾರ್ಪಣೆಯ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಿರ್ವಹಿಸುತ್ತಿದ್ದಾರೆ. ಇದನ್ನು ಸದ್ಯೋ ಅಂಕುರಾರ್ಪಣೆ, ಪುಷ್ಪಾಂಕುರಾರ್ಪಣೆ ಮೊದಲಾದ ಅನೇಕ ಹೆಸರುಗಳಿಂದ ಕರೆದಿದ್ದಾರೆ. ಉಳಿದ ಸಂದರ್ಭಗಳಲ್ಲಿ ಅಂಕುರಾರ್ಪಣೆಯನ್ನು ಒಂದು ದಿನ ಮುಂಚಿತವಾಗಿ ಅಥವಾ ಒಂದು ವಾರದ ಮುಂಚಿತವಾಗಿ ಮಾಡುವ ಅವಕಾಶವಿದೆ. ಆದರೆ ಶ್ರೀನಿವಾಸನ ನಿತ್ಯ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ನಿತ್ಯವೂ ಅಂಕುರಾರ್ಪಣೆಯನ್ನು ಮಾಡುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಇದೊಂದು ವಿಶೇಷ ಸಂದರ್ಭವಾಗಿ ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೆ ಎಲ್ಲ ವಿಧವಾದಂತಹ ಶುಭಗಳನ್ನು ಕೊಡುವ ರೀತಿಯಲ್ಲಿ ಪ್ರಕ್ರಿಯೆ ನಡೆದು ಬಂದಿದೆ. ಮುಂದೆ ನಡೆಯಲಿಕ್ಕಿರುವ ರಕ್ಷಾಬಂಧನಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟ ಪ್ರಕ್ರಿಯೆಗಳನ್ನು ತಾವು ವೀಕ್ಷಿಸುತ್ತೀರಿ. ರಕ್ಷಾಬಂಧನದ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಇದೀಗ ಮುಂದಿನ ಪ್ರಕ್ರಿಯೆ ನಡೆದು ಬರುತ್ತದೆ. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ನೀವೆಲ್ಲರೂ ಧನ್ಯರಾಗಬಹುದು, ಶ್ರೀನಿವಾಸನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗಬಹುದು. ಪ್ರತಿಸಾರ ದೇವತಾ ಪೂಜಾಂಚ ಕರಿಷ್ಯೆ. ಓಂ ಷಣ್ಣಾರ್ಥಾರ್ಥಾರ್ಥಾಂ ಸ್ವಯಂಭರಗ್ರೀಂ ತೇಂ ತಾಯ ನಾಗರಾಜಮಾವಾಹಯಾಮಿ, ಸಹಸ್ರೇಶಮಾವಾಹಯಾಮಿ, ಶೇಷಮಾವಾಹಯಾಮಿ, ಅನಂತಮಾವಾಹಯಾಮಿ. ಪ್ರಸರದೇವತಾಭ್ಯೋ ನಮಃ. ಇದಮಾಸನಂ ಇದಂ ಪಾದ್ಯಂ ಸಮರ್ಪಯಾಮಿ, ಇದಮರ್ಘ್ಯಂ ಸಮರ್ಪಯಾಮಿ, ಇದಮಾಚಂ ಸಮರ್ಪಯಾಮಿ. ಸರ್ವೋಪಚಾರಾರ್ಥಂ ಅಕ್ಷತಾನ್ ಸಮರ್ಪಯಾಮಿ. ಹರಿ ಓಂ. ಸ್ವಸ್ತಿ ನೋ ವೇದಾಮಿಶ್ವನಾಭಗ ಸ್ವಸ್ತಿ ದೇವೇ ಜನರುಣಃ ಸ್ವಸ್ತಿ ಭೂಷಾಂ ಸರೋದಾತನ ಸ್ವಸ್ತಿದ್ಯಾವಾಹ ಪೃಥಿವೀ ಸುಚೇತನಾಃ ಸ್ವಸ್ತಯೇ ವಾಯುಂ ಬಭ್ರಾಮಹೇ ಸೋಮಂ ಸ್ವಸ್ತಿ ಭುವನಸ್ಯ ಸ್ಪತಿಃ ಬೃಹಸ್ಪತಿಂ ಸರ್ವಾಗಣಂ ಸ್ವಸ್ತೆ ಸ್ವಸ್ತಿ ಆದಿತ್ಯಾಸೋಃ ಭವಂತನಃ ವಿಶ್ವೇ ದೇವಾನೋ ಅದ್ಯ ಸ್ವಸ್ತಿ ವೈಶ್ವಾನರೋ ವಸುರಗ್ನಿ ಸ್ವಸ್ತೆ ದೇವಾ ಭವಂತ್ರಿವ ಸ್ವಸ್ತೆ ಸ್ವಸ್ತಿ ನೋ ಪಾಪ್ತಂ ಮತಃ ಸ್ವಸ್ತಿ ಮಿತ್ರಾವರುಣ ಸ್ವಸ್ತಿ ಪಥ್ಯೇರವತಿ ಸ್ವಸ್ತಿ ನೈಂದ್ರಶ್ಚ ಅಗ್ನಿಶ್ಚ ಸ್ವಸ್ತಿ ನೋ ಇದೇ ಕೃಧಿ ಸ್ವಸ್ತಿ ಬಂಧಾಮನುಚರೇಮ ಸೂರ್ಯಾಚಂದ್ರಮಸಾಮಿವ ಪುನಥತಾಘ್ನತಾ ಜಾನತಾ ಸಂಗಮೇಮಹಿ ಸ್ವಸ್ತೆ ನಂದಾರ್ಕ್ಷ್ಯಮನುಷ್ಠನೇಮಿಂ ಮಹದ್ಭೂತಂ ವಾಯಸಂ ದೇವತಾನಾಂ ಅಸುರಘ್ನಮಿಂದ್ರಾಸಕಂ ಸಮತ್ಸು ಬೃಹದ್ಯಸೋ ನಾಮವಾರುಹೇಮ ಅಂಹೋಂ ಚಾಮಾಂಗಿರಾ ಸಂಜಯಂ ಚ ಸ್ವಸ್ತ್ಯಾತ್ರೇಯಂ ಮನಸಾತಾಕ್ಷಂ ಪ್ರೇತಪಾನಿಶ್ಚರಣಂ ಪ್ರಪದ್ಯೆ ಸ್ವಸ್ಥಂ ಬಾಧೆ ಸ್ವಭಾಯನ್ನೋऽस्तु ಶುಭಗಂ ಶುಭಂ. ಮುಂದೆ ನಡೆಯಲಿಕ್ಕಿರುವ ಭಗವತ್ ಪಾದಾರವಿಂದಾರ್ಚನೆಯನ್ನು ತಾವು ವೀಕ್ಷಿಸಲಿಕ್ಕಿದ್ದೀರಿ. ಪರಮಾತ್ಮನು ಭಕ್ತ ಜನರಿಗೆ ಕಲ್ಪವೃಕ್ಷವಾಗಿ ಆಶ್ರಿತ ವತ್ಸಲನಾಗಿ ಬೇಡಿದ ವರಗಳನ್ನು ಕರುಣಿಸುವ ಕರುಣಾಮಯನಾಗಿ ಎಲ್ಲ ವಿಧವಾಗಿಯೂ ಕೂಡ ಭಕ್ತರನ್ನು ರಕ್ಷಿಸುವುದೇ ಪ್ರಧಾನ ವ್ರತವಾಗಿರುವವನಾಗಿದ್ದಾನೆ. ಈ ನಿಟ್ಟಿನಲ್ಲಿ ಕಲ್ಯಾಣೋತ್ಸವದ ಪ್ರಾರಂಭದ ಒಂದು ವಿಧಿವಿಧಾನಗಳನ್ನು ತಾವು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಇದೀಗ ಶ್ರೀರಮಣನು ವರನಾಗಿ ಅಲಂಕೃತನಾಗುತ್ತಾನೆ. ಪರಮಾತ್ಮನಿಗೆ ಈ ಕಲ್ಯಾಣೋತ್ಸವದ ವರನು ಎನ್ನುವಂತಹ ಸ್ಥಾಯಿಯನ್ನು ಕೊಡಲಾಗುತ್ತದೆ. ಅದಕ್ಕೆ ಅನುಗುಣವಾದಂತಹ ರೀತಿಯಲ್ಲಿ ಅಲಂಕಾರ, ಆಭರಣ, ಪೂಜೆ, ಮರ್ಯಾದೆ, ಮಂಗಳವಾದ್ಯ, ಮಂತ್ರಘೋಷ ಇವೆಲ್ಲವೂ ಕೂಡ ಈ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಅದ್ಭುತವಾದಂತಹ ವಿವಾಹ ಪ್ರಕ್ರಿಯೆಯ ಎಲ್ಲ ವಾತಾವರಣವನ್ನು ತಂದುಕೊಡುತ್ತದೆ. ಅದರ ಜೊತೆಗೆ ಪದ್ಮಾವತಿ ಪರಿಣಯದಲ್ಲಿ ಯಾವ ರೀತಿ ದಿಕ್ಪಾಲಕರುಗಳು, ದೇವತೆಗಳು ಎಲ್ಲರೂ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಭಾಗಿಗಳಾಗಿದ್ದರೋ ಅದೇ ರೀತಿಯಲ್ಲಿ ತಿರುಮಲ ಕ್ಷೇತ್ರದ ಈ ಉತ್ಸವದಲ್ಲಿಯೂ ಕೂಡ ನವಗ್ರಹಗಳಿಂದ ಹಿಡಿದು ಎಲ್ಲ ದೇವತೆಗಳು, ಋಷಿಗಳು ಆಗಮಿಸುತ್ತಾರೆ ಎನ್ನುವುದಕ್ಕೆ ನಿದರ್ಶನವಾಗಿ ಅಂಕುರಾರ್ಪಣೆಯ ಸಂದರ್ಭದಲ್ಲಿ ನವಧಾನ್ಯಗಳಿಂದ ಅಂಕುರಾರ್ಪಣೆಯನ್ನು ಮಾಡಿದ್ದಾರೆ. ನಾಲ್ಕು ದಿಕ್ಕುಗಳಲ್ಲಿ ನಾಲ್ಕು ಮಣ್ಣಿನ ಪಾತ್ರೆಗಳನ್ನು ಇರಿಸುವುದರ ಮೂಲಕ ದಿಕ್ಪಾಲಕರುಗಳನ್ನು ಆವಾಹನೆ ಮಾಡಿದ್ದಾರೆ. ಸಮಸ್ತ ಜಗತ್ತಿನ ಸೃಷ್ಟಿಗೆ ಮೂಲಭೂತನಾಗಿರುವಂತಹ ಬ್ರಹ್ಮನನ್ನು ಆವಾಹನೆ ಮಾಡುವುದರ ಮೂಲಕ ಸೃಷ್ಟಿಗೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಎಲ್ಲ ವಿಧವಾದಂತಹ ದೇವತೆಗಳು, ವೇದಗಳು, ಜ್ಞಾನನಿಧಿಗಳು, ಋಷಿಗಳು, ಪರಂಪರೆಗಳು ಎಲ್ಲವೂ ಕೂಡ ಪರಮಾತ್ಮನ ಈ ಉತ್ಸವದಲ್ಲಿ ಭಾಗಿಗಳಾಗುತ್ತವೆ ಎನ್ನುವುದನ್ನು ನಾವು ಗಮನಿಸಬಹುದು. ಆ ರೀತಿಯಾಗಿ ಸಮಸ್ತ ದೇವತೆಗಳ ಸಾಕ್ಷಿಯಾಗಿ ಭಕ್ತಜನರ ಶ್ರೇಯಸ್ಸಿಗಾಗಿ ನಡೆಯುವ ಪ್ರಕ್ರಿಯೆಯಲ್ಲಿ ಇದೀಗ ರಕ್ಷಾಬಂಧನ ಪ್ರಕ್ರಿಯೆ ವರನನ್ನು ಅತ್ಯಂತ ರಮಣೀಯವಾದಂತಹ ರೀತಿಯಲ್ಲಿ ಅಲಂಕರಿಸುವಂತಹ ಸಂದರ್ಭ. ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದಂತಹ ಕರಕಮಲಗಳಿಗೆ ಈ ರಕ್ಷೆಯ ಸೂತ್ರವನ್ನು ಕಟ್ಟುತ್ತಿದ್ದಾರೆ. ಪರಮಾತ್ಮನು ವರನಾಗಿ ವಿರಾಜಮಾನನಾಗುತ್ತಿದ್ದಾನೆ. ಅದೇ ರೀತಿಯಲ್ಲಿ ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರು ಕೂಡ ಈ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಅತ್ಯಂತ ಆಕರ್ಷಣೀಯವಾದಂತಹ ವಸ್ತ್ರದಿಂದಲೂ ರಮಣೀಯವಾದ ಆಭರಣಗಳಿಂದಲೂ ಸುಂದರವಾಗಿರುವಂತಹ ಅಲಂಕಾರಗಳಿಂದಲೂ ಸುವರ್ಣ ಕಿರೀಟದಿಂದಲೂ ಕಂಠಹಾರಗಳಿಂದಲೂ ಶೋಭಿತರಾಗಿದ್ದಾರೆ. ಅವುಗಳೆಲ್ಲವನ್ನೂ ಮರೆಮಾಚುವ ರೀತಿಯಲ್ಲಿ ವಿವಿಧ ಪುಷ್ಪಗಳಿಂದ ಮಾಡಿರುವ ಸುಗಂಧಭರಿತವಾದ ಮಾಲೆಗಳನ್ನು ಧರಿಸಿದ್ದಾರೆ. ಹೀಗೆ ಭಕ್ತರನ್ನು ಅನುಗ್ರಹಿಸುವುದಕ್ಕಾಗಿ ನಿತ್ಯವೂ ನಡೆಯುವ ಈ ಪ್ರಕ್ರಿಯೆ ಪರಮಾನಂದಭರಿತವಾದದ್ದು. ಭಕ್ತಿಭಾವಭರಿತರಾದಂತಹ ಭಕ್ತಜನರು ಈ ವಿಶೇಷವಾದಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ತನ್ಮಯತ್ವದಿಂದ ಭಾಗವಹಿಸುತ್ತಾರೆ. ತಮ್ಮನ್ನು ತಾವು ಭಗವಂತನ ಸೇವಕರೆಂದು ಭಾವಿಸುತ್ತಾರೆ. ಭಕ್ತರು ಹಾಗೂ ಭಗವಂತ ಇವರಿಬ್ಬರ ಬಾಂಧವ್ಯ ಅತ್ಯಂತ ಮುಖ್ಯವಾದದ್ದು. ಸೇವ್ಯ ಸೇವಕ ಭಾವವೀಯುತ ಎನ್ನುವಂತೆ ದಾಸರುಗಳು ಹಾಡಿದಂತೆ ಸೇವ್ಯನು ಪರಮಾತ್ಮನು, ಸೇವಕರು ಭಕ್ತರು. ಆದ್ದರಿಂದಾಗಿ ಸೇವ್ಯ ಸೇವಕ ಭಾವವೇ ಅತ್ಯಂತ ಮುಖ್ಯವಾದದ್ದು ಭಕ್ತಿಯಲ್ಲಿ. ಆದ್ದರಿಂದ ಅಂತಹ ಭಕ್ತಿಯ ಸಾಧನೆಯನ್ನು ಮಾಡಿಕೊಳ್ಳುವಂತಹ ಅವಕಾಶ ಈ ಮೂಲಕ ಪ್ರಾಪ್ತವಾಗುತ್ತದೆ. ತುಳಸಿಯ ದಳಗಳಿಂದ ಪಾದಾರ್ಚನೆಯನ್ನು ಗೈದು ರಕ್ಷಾಬಂಧನ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಪೂರ್ಣಗೊಳಿಸಿ ಮುಂದೆ ನಡೆಯಲಿಕ್ಕಿರುವಂತಹ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನಾದಿ ಪ್ರಕ್ರಿಯೆಗಳಿಗೆ ನಾಂದಿಯನ್ನು ಹಾಡುತ್ತಿದ್ದಾರೆ. ಈ ಶುಭ ವೇಳೆಯಲ್ಲಿ ರಕ್ಷಾಬಂಧನ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಇದೀಗ ನಡೆಸುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಈ ಶುಭಪ್ರದವಾದಂತಹ ಪ್ರಕ್ರಿಯೆ ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೂ ಕೂಡ ಆನಂದದಾಯಕವಾಗಿ ಮನೋಜ್ಞವಾಗಿ ಇರಲೆಂದು ಭಾವಿಸುತ್ತಾ ಮುಂದೆ ನಡೆಯುತ್ತಿರುವಂತಹ ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸಿ ಕೃತಾರ್ಥರಾಗೋಣ. ಇದರ ಕೊನೆಯಲ್ಲಿ ಅರ್ಚಕರು ರಕ್ಷಾಸೂತ್ರಧಾರಿಗಳಾಗಿ ಮುಂದಿನ ಪ್ರಕ್ರಿಯೆಗಳನ್ನು ವಿಧಿವತ್ತಾಗಿ ನಿರ್ವಹಿಸುತ್ತಾರೆ. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯು ಕೂಡ ಅತ್ಯಂತ ವಿಶೇಷವಾದದ್ದು. ಭಕ್ತರೆಲ್ಲರ ಪರವಾಗಿ ಈ ಕಲ್ಯಾಣೋತ್ಸವದ ಜವಾಬ್ದಾರಿಯನ್ನು ಹೊಣೆಯನ್ನು ಹೊರುತ್ತಿರುವಂತಹ ಸಂದರ್ಭ ಇದಾಗಿದೆ. ಮುಂದೆ ನಡೆಯಲಿಕ್ಕಿರುವಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ವೀಕ್ಷಿಸುತ್ತೀರಿ. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಪ್ರಕ್ರಿಯೆ ನಮಗೆಲ್ಲರಿಗೂ ಅತ್ಯಂತ ಮುಖ್ಯವಾದದ್ದು, ಸಮಸ್ತ ಭಕ್ತ ಜನರಿಗೆ ಆನಂದದಾಯಕವಾದದ್ದು. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನೆ, ಅಗ್ನಿಸಾಕ್ಷಿಯಾಗಿ ನಡೆಯಲಿಕ್ಕಿರುವ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಇದಾಗಿದೆ. ಓಂ ಭೂಃ ಅತಿವೃಷ್ಟಾಯಾಂ ಸ್ಯಾಂ ಶ್ರೀನಿವಾಸ ಸ್ವಾಮಿನಃ ವೈವಾಹಿಕೋತ್ಸಕರ್ಮಾಂಗಂ ಆಘಾರ ಹೋಮಕರ್ಮ ಕರಿಷ್ಯೆ. ಓಂ ಯತೋನ್ವಿಂದ್ರಂ ಸ್ವಾಹಾಂ ಶುದ್ಧಂ ಶುದ್ಧೇನ್ ಸಾಮ್ನಾಃ ಶುದ್ಧೈರ್ಕ್ತೈರ್ವಾಹ ರದ್ಧಾಂಶಂ ಶುದ್ಧಾಶೀರ್ವಾಹಾನ್ ಮುಕ್ತು ಮೈ ದೇವಾಮೇ ದೇವಹೂತಿ ದೇವ್ಯಾಹೋತಾರಾಭ್ಯಂತ ಪೂರ್ವೇರಿಷ್ಟಾಸ್ಯಾಮ ತನುಮಾಸ್ವೀರಾಃ ಮಹ್ಯೇ ಜಂತಮ್ಯಾನ್ ಹವ್ಯಾಕೋತಿ ಸತ್ಯಾವನ ಸೌಮ್ಯಸ್ತು ಏನೋಮಾನಿಗಾಹಂ ಕಥಮರ್ಚನಾಹಂ ವಿಶ್ವೇ ದೇವಾಸೋ ಅಧಿವೋಜದಾಮಿ ಉದ್ಧನ್ಯಮಾನಮಸ್ಯಾಮೇಧ್ಯಾಂ ಪಾಪ್ಮಾನಂ ಪರಿಮಾನಸ್ಯಾಂತು ಶಿವಾನಃ ಪರಿದಶ್ಚನ್ನ ಮಾತಾ ಪೃಥಿವೀತೋಕಸಾತ ಜಾತವೇದ ಭುವನಶ್ರೇತಿ ಹಿಂಸತಪಸೋಜ್ಜನಿಷದೇಃ ಅಗ್ನಿಮಶ್ವತ್ಥಾಧಿವ್ಯವಾಗಂ ಶಮೀಗರ್ಭಾಜನೇನ್ವ್ಯೋಮ್ಯ ಭೂಃ ಉಪಾವರೋಹ ಜಾತವೇದಃ ಪುನಸ್ತಂ ದೇವೇಭ್ಯೋ ಹವ್ಯಮಾನ ಪ್ರಜಾನನ್ ಆಯುಃ ವಿದೇ ಗೃಣಾಣೋ ವಿದಾತಿ ನಿಹೋತಾಸ್ತೇನ್ಮನಿಸ್ವಾ ದೇವಸವಿತ ಪ್ರಸವ ಬ್ರಹ್ಮಜಜ್ಞಾನಂ ಬ್ರಹ್ಮಸಾಧ್ವಿಮಸ್ರಚ ವೇನವ ಸಬುದ್ಧ್ಯಾಮಾಸುವಿಶ್ವಾಸ ಬ್ರಹ್ಮಾಣಮಾವಾಹಯಾಮಿ ಪ್ರಜಾತಿಮಾವಾಹಯಾಮಿ ಪಿತಾಮಹಮಾವಾಹಯಾಮಿ ಹಿರಣ್ಯಮಾವಾಹಯಾಮಿ ಬ್ರಹ್ಮಸ್ಯೇದಮಾಸನಂ ಸೋಮೋ ಧೇನುಗಂ ಸೋಮೋ ಅರ್ವಂತಮಾನು ಸೋಮೋ ವೀರಂ ಕರ್ಮಣಿಂ ದಾತು ಸಾಧನ್ಯಂ ತ್ರಿಗಂ ಸಭೆಯಂ ಪಿತೃಶ್ರವಣಂ ತಸ್ಮೈ ಸೋಮಾವಾಹಯಾಮಿ ಯಜ್ಞಾಗಮಾವಾಹಯಾಮಿ ಇಂದುಮಾವಾಹಯಾಮಿ ಚಂದ್ರಮಾವಾಹಯಾಮಿ ಸೋಮಸ್ಯೇದಮಾಸನಂ ಬ್ರಹ್ಮನ್ ಪ್ರೋಕ್ಷಿಷ್ಯಾಮಿ ಪ್ರೋಕ್ಷೇಜ್ಞಂ ಸಪ್ತರ್ಷೀಣಾಗಂ ಸುತಾಂ ಮಿತ್ರಲೋಕಸ್ತತ್ರೇಮಂ ಯಜ್ಞಂ ಯಜಮಾಂಸದೆ. ಓಂ ಪ್ರೋಕ್ಷ ಸೋಮ ಪ್ರೋಕ್ಷಿಷ್ಯಾಮಿ ಪ್ರೋಕ್ಷೇಜ್ಞಂ ದೇವತಾಭ್ಯಸ್ತನ್ನಾಗಂ ಸಪ್ತರ್ಷೀಣಾಗಂ ಸುತಾಂ ಮಿತ್ರಲೋಕಸ್ತತ್ರೇಮಂ ಯಜ್ಞಂ ಯಜಮಾಂಸದೆ. ಓಂ ಪ್ರೋಕ್ಷಾಂ ಪವಿತ್ರೇಃ ಸ್ವೋ ವೈಷ್ಣವ್ಯೇ ಸ್ವೋ ಯಜ್ಞೇಃ ಸ್ವೋ ವಾಯುಭೂತೆ ಸ್ವೋ ವಿಷ್ಣುರ್ಮನಸಾ ಭೂತೆ ಸ್ವೋ ಯಜ್ಞಸ್ಯ ಪಾವನೆ ಸ್ಥಃ ಪರಶರಸ ಪವಿತ್ರೇಃ ಸ್ವೋ ವೈಷ್ಣವ್ಯೋ ದೇವಸವಿತಪ್ರಸನ್ನಾತ್ ಛಿದ್ರೇಣ ಪವಿತ್ರೇಣ ವಸೋತ್ ಸೂರ್ಯಸ್ಸರಸ್ಮೇರಾಪೋ ದೇವೀರಗ್ರೇ. ಭುವೋಗ್ರೆ ಭುವೋಗ್ರಿಂ ಯಜ್ಞಂ ನೇತಾಗ್ರೆ ಯಜ್ಞಮತಂದಯುಷ್ಮಾಣಿ ದ್ರವಣಿ ಯೂಯಂ ವಿಷ್ಣವೇ ನಮಃ. ವಿಷ್ಣೋಸ್ತु ಭೋಸಿ ಪಶ್ಚಿಮಸ್ವದತ್ತಾನ್ ದೇವೇಭ್ಯಃ ವಿಷ್ಣೋಸ್ತु ಭೋಸಿ श्रुतासि घृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः छन्दस्व ब्रह्मण्णवः प्रणयिष्यामि यजमानवातं इच्छा प्रणयज्ञं देवतावृद्ध्यत्तन्नागसृष्टे यजमानोऽस्तु सप्तर्षीणागं श्रुता मत्रुलोकस्तत्रिमं यज्ञं यजमांसदेः ॐ प्रणय सोमापः प्रणयिष्यामि यजमानवातं इच्छा प्रणयज्ञं देवतावृद्ध्यत्तन्नागसृष्टे यजमानोऽस्तु सप्तर्षीणागं श्रुता मत्रुलोकस्तत्रिमं यज्ञं यजमांसदेः ॐ प्रणय को वः प्रणयतु सः प्रणयत्वापो देवी प्रणयानि यज्ञं सगं साधयन्तना दक्षप्रेद ब्राह्मीण तीर्थेन प्रजापतिमावाहयं ब्रह्माणमावाहयं द्रमावाहयम् अग्निमावाहयं सोमावाहयामि अग्निमावाहयं सोमावाहयम् अग्निशोमावाहयामि प्रजापतिमावाहयं ब्रह्माणमावाहयम् इन्द्रमावाहयं सोनावाहयं मर्तमावाहयामि रुद्राणावाहयामि अपावस्पृश्य ॐ श्री विष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयं वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयं भूषणमावाहयं कक्षमावाहयामि कक्षदेवत सोमावाहयामि औपासनयज्ञमावाहयामि यज्ञविश्वान् देवानावाहयामि सर्वदेवानावाहयामि इंद्राय स्तनपाम अग्ने स्तनपाम सोमाय स्तनपाम अग्ने स्तनपाम सोमाय स्तनपामि अग्निशोमाभ्यां स्तनपाम प्रजापते स्तनपाम ब्रह्मणे स्तनपाम इंद्राय स्तनपामि वसुभ्यो स्तनपाम मरुद्भ्यो स्तनपाम रुद्रेभ्यो स्तनपामि अवपस्पृश्य ओं श्री विष्णवे स्तनपाम मित्राय स्तनपाम वरुणाय स्तनपामि आदित्येभ्यो स्तनपाम सभ्यां स्तनपाम पूष्णे स्तनपाम कक्षाय स्तनपामि कक्षदे सोमाय स्तनपामि औपासनयज्ञाय स्तनपामि यज्ञदृश्येभ्यो देवेभ्यो स्तनपामि सर्वदेवेभ्यो स्तनपामि आच्यं त्रिपतिश्रयामि चरुं त्रिपतिश्रयामि अग्ने ज्योतिषि समिति स्वाहा अमृतमस्वारुणमसि अन्ततं रक्षो अन्तर्धारादयः प्रतिष्ठरक्ष प्रतिष्ठारादयः तिक्वस्वाप्ना त्वच्छिद्रेण पवित्रेण सोत्सूर्यसरस्मै स्वाहा वाक्पतिस्थापना त्वच्छिद्रेण पवित्रेण सोत्सूर्यसरस्मै स्वाहा देवस्ता सुतापना सूर्यसरस्मै स्वाहा मूलाग्राभ्यां कृतं स्पर्शयित्वा अध्यक्षा अक्षतां वायवे नमः कुबेराय नमः ईशानाय नमः ब्रह्मणे नमः सोमाय नमः अग्नये नमः जातवेदसे नमः सहोत्से नमः वरप्रसे नमः पंकरासे नमः विसर्पणे नमः वैश्वानराय नमः अग्निपुरुषाय नमः अदितेन मन्यस्वा अनुतेन मन्यस्वा सरस्तेन मन्यस्वा देवसविदाप्रसभा षष्ठशतसहस्राणि समक्षमर्भदमानया अयन्तेत्मात्मा जातवेदस्तेनेत्रस्तवधेजेत्वधेजास्मान् प्रजापशु ब्रह्मोत्सेनान्नाद्येन समेधया अस्मिन् औपासनाग्नि ब्रह्मन् संस्थम् आधास्ये आधस्वा समेधय स्वाहा वायव्यादाग्नेयान्तम् प्रजापतये स्वाहा नित्यादेशानान्तम् इन्द्राय स्वाहा अग्ने स्वाहा समाय स्वाहा अग्निसमाभ्याय स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपोपस्पृश्य ओम श्री विष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अस्यभ्याय स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत समाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदिश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा इति नमः नमते नमः सरस्ते नमः दिवसतः ओम भूः स्यां श्रीनिवास स्वामिनः वैवाहिकोत्सकर्माङ्गम् आगार होमान्ते सर्वमन्तपर्यातृणात् प्रास्तार्थम् अतो देवाय वैष्णव होमं करिष्ये ऐतेन मनिस्वा अनुतेन मनिस्वा सरस्तेन मनिस्वा देवदपसवा ओम मतो देवाहं विष्णुक्रमे पृथिव्या सप्तां स्वाहा इदं विष्णुचक्रमे त्रयधानदेवतं समूढमस्वागं श्रेय स्वाहा त्रीणिपदाभिचक्रमे विष्णुगोपादाभ्यः ततो धर्मान् धारयन् स्वाहा विष्णोः कर्माणि विश्वतोः वृतानि विश्वसि इन्द्रस्य स्वाहा तद्विष्णोः परमं पदं सदा पश्यन् सूर्यः दिवीव चक्षुरातग् स्वाहा तद्यप्रासो वन्यमोजाध्रुवागं तत्सविन्दते विष्णोर्यत्रं परग् स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा ऐतेन मुखस्थाः हनुमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसविदः प्रासावीः। ఒకరికొకరి అన్యోన్యము చూడరే ఒకరికొకరి అన్యోన్యము చూడరే సకల. జలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే. చలి చంద్రముఖము సిరుల నాయకుడు, కలువల కన్నుల కడుజూచే. చలి చంద్రముఖము సిరుల నాయకుడు, కలువల కన్నుల కడుజూచే. చెలువ సూర్య తేజపు పతిని మరలా, చెలువ సూర్య తేజపు పతిని మరలా, జలజాక్షంబుల సతియును జూచే, జలజాక్షంబుల సతియును జూచే. ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే. తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే. తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే. తోరపు మేఘపు తురుము విభునితో, తోరపు మేఘపు తురుము విభునితో, ఆరయ మయూరయానయు బలికే, ఆరయ మయూరయానయు పలికే. ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే. అథ భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్యా పరిశక్త్యా భ్రమాణస్య మహాజలౌఘస్య మధ్యే పరిభ్రమణానాం అనేకకోటి బ్రహ్మాండానాం జగతమే పృథివ్యప్తేజో వాయువాకాశాహంకారమదవ్యక్తాఖ్య సప్తావృణీరావృతే అస్మిన్ మాతృబ్రహ్మాండే ఆధారశక్తి శ్రీవరాహకూర్మానంతాష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సుతల నితల ప్రతల మహాతల సాతల తలాతల సప్తపాదాళాక్ష సప్తలోకానాం బుద్ధవాగి భూలోక భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షణ్లోకానాం అధోభాగే మహానాళాయమానస్య మణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్యాష్టదిగ్దండి శుండాదండోత్తంపితే అమరావతి తేజావతి సంయమనీ రక్షావతి సంధమతి గంధవత్యలకావతి యశోవతి ఇత్యష్టదేవపురీ విరాజితే ఇంద్రాగ్ని యమనిరుతి వరుణవాయు కుబేరీశానాఖ్య అష్టలోక బాలక పరిపాలితే లోకాలోక చలవలయితే లవణేక్ష సరాసర్పితతి క్షీరశుద్ధాదకాఖ్య అప్తాన్నోపరివృతే జంబూ ప్లక్షకుచక్రౌంచ సగతాన్మళి పుష్కరాకాఖ్య సప్తద్వీపద్వీపతే మాహేంద్రమళయ సహ్యదృక్తమదృక్తమద్వింధ్యవార్యాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారత పురుష హారీలాపతభద్రాష్టకేతుకమాలకరమణక కుర్వర్షాఖ్య నవర్షాణాం मध्ये భరతవర్షే మహాసరోరహాకార 50 కోటి విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతిక్షేత్రే కర్మభూమౌ. అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాः పూర్వదిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే మమ అనేక జన్మసు ఇహ జన్మని చ ఏతక్షణపర్యంతం బాల్యయౌవనకౌమారవార్ధికేషు రహస్య ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త ధృతక్షయార్థం దశపూర్వేషాం దశాపరేషాం మత్వంశానాం మాతృవంశానాం సర్వేషాం పితॄణాం కుంభీపాకలోహితదామాత్ సంఘాతప కాలసూత్రాది విదేభ్యో మహాఘోరేభ్యో నరకేభ్యः ఉత్తీర్య తిలైసూర్యపడపర్యంతం కృతరాశేర్వత్సహస్రావసానే ఏకైక తిలాపురక్రమేణ సర్వరాష్ట్రపక శ్రీహరిలోకే నివాసిద్ధ్యర్థం త్రిణీకృత అగ్నిష్టోమద్రాప్తాప్తోర్జామ శాంతవనవాజపేయ పుండరీకాశ్వమేధాది శతకథ పుణ్యఫలావాప్త్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సారోక్య సారూప్య సామీప్య సాయుజ్య చతుర్విధ మోక్షబల సిద్ధ్యర్థం పరవ్యూహమంతర్యామి అర్చావతార స్వరూపరౌణైः భృగ్వాదిభిర్మన్వాదిభిర్దివ్యవిష్టాయుక్తగృహ కన్యాదానకల్పోక్త కన్యాదాన మహాదానం కరిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేకకోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర గదా పద్మాంకిత కోటి సూర్య ప్రకాశకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమద్వైఖానస ఆగమోక్త ప్రకారేణ ఆంగీర్ధ బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరానుత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహమంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీర్ధ బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరానుత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూలప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయకర్మణో ఖ్యాతివశాది ఉత్పత్తి స్థితిలే కారణభూతస్య శ్రీ మహావిష్ణోః పరవాసుదేవశర్మణः పౌత్రాయ ఆంగీరస బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరానుత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతాగణ నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణः పుత్రాయ ఆంగీరస బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ కౌస్తుభాలంకృతాయ దివ్యపీతాంబరధరాయ నిజావతారాయ స్వర్ణగరుడవాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్యయౌవన స్వాభావలావణ్య తేజోరత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాసు జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామధర్వణ సకల వేదాధ్యాయినీం భార్గవచ్చవనాప్నువానోర్వేదుల పంచార్షే పురాణిత భార్గవ సగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అనంతగుణాత్మకాం భృగో సంకల్పతనయాం భార్గవీం ఉత్తర ఫల్గునీ నక్షత్రే కన్యారాసు జాతాయాం శ్రీ శ్రీదేవి నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి. ఋగ్యజుస్సామధర్వణ సకల వేదాధ్యాయినీం కాశ్యపావత్సారణే ధ్రువత్రయార్షే పురాణిత కాశ్యపగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం కశ్యప ప్రజాపతేః సంకల్పతనయాం కాశ్యపీం రేవతీ నక్షత్రే మీనరాసు జాతాయాం శ్రీ భూదేవి నామ్నీం ఇమాం కన్యాం వృణీత్వమే దాస్యామి. కన్యాం కనసంపన్నాం కనకాభరణైరుతాం దాస్యాం విష్ణువే తుభ్యం బ్రహ్మలోకం జిగీర్ష్య సాలంకృతాం మాం సాధ్వీం సుశీలాయ సుమేధసే ప్రేతోహం ప్రయచ్ఛామి సర్వకామ్యార్థసిద్ధయే విశ్వంభరా విశ్వరూపా సద్గుణ సర్వదేవతా ఇమాం కన్యాం ప్రదాస్యామి త్రీనాథ కమలాపతీః కన్యాదానముహూర్తోస్తి భవంతో మహాంతో న గృహ్ణంతు సుముహూర్తోస్తు. ಸಂಬಂಧಪಟ್ಟಂತೆ. ಅತ್ಯಂತ ಮುಖ್ಯವಾದಂತಹ ಘಟ್ಟಕ್ಕೆ ಕಾಲಿಟ್ಟಿದ್ದೇವೆ. ಅದೇ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಹಾಗೂ ಮಾಂಗಲ್ಯ ಧಾರಣೆ. ಈ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ಅರ್ಚಕರು ಶ್ರದ್ಧಾಭಕ್ತಿಗಳಿಂದ ನಿರ್ವಹಿಸಲಿಕ್ಕಿದ್ದಾರೆ. ಮಾಂಗಲ್ಯವನ್ನು ಶುದ್ಧಿಗೊಳಿಸಿ ನಂತರದಲ್ಲಿ ಪೂಜೆಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಾರೆ. ಪರಮಾತ್ಮನ ಪಾದ ಪಂಕಜಗಳ ಮುಂಗಡೆಯಲ್ಲಿ ಪವಿತ್ರವಾಗಿರುವ ಮಾಂಗಲ್ಯವನ್ನು ಇರಿಸಿ ಪೂಜಿಸುವಂತಹ ಶುಭ ವೇಳೆ ಇದಾಗಿದೆ. ಶ್ರೀ ವೆಂಕಟಾಚಲಾಧೀಶ್ವರನ ಪರಿಪೂರ್ಣವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಬೇಡಿ ಬಂದಿರುವ ಭಕ್ತ ಜನರು ಶ್ರೀನಿವಾಸನ ಕೃಪೆಗೆ ಪಾತ್ರಭೂತರಾಗಿ ಸರ್ವವಿಧವಾದ ಸೌಖ್ಯವನ್ನು ಮಂಗಳವನ್ನು ಪಡೆಯುತ್ತಾರೆ. ಶ್ರೀ ವೆಂಕಟಾಚಲಾಧೀಶ್ವರನ ಪರಿಪೂರ್ಣವಾದ ಅನುಗ್ರಹ ಸಮಸ್ತ ಭಕ್ತ ಜನರಿಗೆ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಪ್ರಾಪ್ತವಾಗುತ್ತದೆ. ಮಂಗಳಾಶಾಸನ ಪರೈಃ ಮದಾಚಾರ್ಯ ಪುರೋಗಮೈಃ ಸರ್ವೈಶ್ಚ ಪೂರ್ವೈರಾಚಾರ್ಯೈಃ ಸತ್ಕೃತಾಯಾಸ್ತು ಮಂಗಲಂ. ತಿರುಮಲ ಕ್ಷೇತ್ರದ ಶ್ರೀನಿವಾಸನ ಸ್ತುತಿಯಲ್ಲಿ ಬರುವಂತಹ ಶ್ಲೋಕ. ಪೂರ್ವಾಚಾರ್ಯರೆಲ್ಲರೂ ಅನುಸರಿಸಿಕೊಂಡು ಬಂದು ಯಾವ ಪರಮಾತ್ಮನ ಪೂಜೆಯನ್ನು ಪ್ರಾಚೀನ ಕಾಲದಿಂದಲೂ ಮಾಡಿಕೊಂಡು ಬಂದಿದ್ದಾರೆಯೋ ಅಂತಹ ಪರಮಾತ್ಮನ ಪೂಜೆಯನ್ನು ಅದೇ ವಿಧವಾದಂತಹ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸಿಕೊಂಡು ಈಗ ಪರಮಾತ್ಮನನ್ನು ಪೂಜಿಸಿ ಆ ಮೂಲಕ ಹಿಂದಿನವರು ಯಾವ ವಿಧವಾದ ಅನುಗ್ರಹವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದಾರೆಯೋ ಅದೇ ರೀತಿಯಲ್ಲಿ ಈಗಲೂ ಕೂಡ ಅಂತಹ ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದ ಅನುಗ್ರಹವನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತೇವೆ ಎನ್ನುವಂತಹ ಆಶಯ ಅದರಲ್ಲಿ ಅಡಕವಾಗಿದೆ. ಯೋನೂಚಾನ ಸನೋ ಮಹಾನ್ ಎನ್ನುವಂತಹ ಮಾತು ಕೇಳಿಬರುತ್ತದೆ. ಯಾವುದು ಪರಂಪರೆಯಾಗಿ ಬಂದಿದೆಯೋ, ಹಿಂದಿನವರು ಅನುಸರಿಸಿಕೊಂಡು ಬಂದಿದ್ದಾರೆಯೋ, ಅಳವಡಿಸಿಕೊಂಡು ಬಂದಿದ್ದಾರೆಯೋ, ಯಾವುದರಿಂದ ವಿಶೇಷವಾದಂತಹ ಪ್ರಯೋಜನಗಳನ್ನು ಪಡೆದುಕೊಂಡು ಬಂದಿದ್ದಾರೆಯೋ ಅದನ್ನು ಅನುಸರಿಸಬೇಕು. ಅದು ಮಹತ್ತರವಾದದ್ದು. ಆದ್ದರಿಂದಾಗಿ ಪ್ರಾಚೀನವಾದ ಮಾರ್ಗವು ಪ್ರಶಸ್ತವಾದದ್ದು. ಯಾಕೆಂದರೆ ಅದರಲ್ಲಿ ಎಲ್ಲ ವಿಧವಾದಂತಹ ಜೀವನಾನುಭವಗಳು ಕೂಡ ಅಡಕವಾಗಿವೆ. ಆದ್ದರಿಂದ ಅಂತಹ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಮಾರ್ಗದರ್ಶನವನ್ನು ಹಿರಿಯರು ಮಾಡಿದ್ದಾರೆ. ಆದ್ದರಿಂದ ಸಮಸ್ತ ಸದ್ಗತಿಗಳನ್ನು, ಸದ್ಭಾವಗಳನ್ನು ಎಲ್ಲವನ್ನೂ ಕೂಡ ಅನುಗ್ರಹಿಸುವ ಪರಮಾತ್ಮನ ಚರಣಾರವಿಂದದ ಆಶ್ರಯ ವಿಶೇಷವಾಗಿ ಕಲಿಯುಗದ ಭಕ್ತ ಜನರಿಗೆ ಅತ್ಯಂತ ಮುಖ್ಯವಾದದ್ದೆಂದು ಭಾವಿಸಲಾಗಿದೆ. ಉಳಿದ ಎಲ್ಲ ಮಾರ್ಗಗಳು ಕೂಡ ಸಂಕುಚಿತವಾಗಿವೆ. ಸಾಧಾರಣವಾಗಿ ಅವೆಲ್ಲ ಮಾರ್ಗಗಳು ಕೂಡ ಮುಚ್ಚಿಕೊಂಡಿವೆ ಎಂದು ಹೇಳಬೇಕು. ಆದ್ದರಿಂದ ಆ ಎಲ್ಲ ಮಾರ್ಗಗಳು ಕೂಡ ಪೂರ್ಣವಾಗಿ ಪಿಹಿತವಾಗಿವೆ. ಆದ್ದರಿಂದ ಅಂತಹ ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಪಡೆಯುತ್ತಾ ನಾವೆಲ್ಲರೂ ಧನ್ಯರಾಗೋಣ. ಶ್ರೀ ವೆಂಕಟಾಚಲಾಧೀಶ್ವರನ ಪರಿಪೂರ್ಣವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಪಡೆದು ಕೃತಾರ್ಥರಾಗೋಣ. ಇದೀಗ ತಾವು ವೀಕ್ಷಿಸುತ್ತಿರುವಂತೆ ಅರ್ಘ್ಯಪಾದ್ಯ ಆಚಮನೀಯಾದಿ ಸೇವಾವಿಧಿಗಳನ್ನು ನಿರ್ವಹಿಸುತ್ತಾ ಪರಮಾತ್ಮನ ಪಾದಪಂಕಜಗಳನ್ನು ಆಶ್ರಯಿಸಿ ಸಂದರ್ಭದಲ್ಲಿ ಎಲ್ಲ ವಿಧವಾದಂತಹ ಅನುಗ್ರಹವು ಭಕ್ತರಿಗೆ ಪ್ರಾಪ್ತವಾಗುವಂತೆ ಈ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಮಾಡಲಾಗುತ್ತಿದೆ. ಅದೇ ರೀತಿಯಲ್ಲಿ ಮುಂದೆ ನಡೆಯುವಂತಹ ಪ್ರಕ್ರಿಯೆಗಳು ಕೂಡ ಅತ್ಯಂತ ವಿಶೇಷವಾದವುಗಳು. ಇದೀಗ ಪರಮಾತ್ಮನ ಪಾದಾರ್ಚನೆಯ ಜೊತೆಗೆ ಭಗವಂತನ ವತಿಯಿಂದ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಈ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಿದ್ದಾರೆ. ಮಂಗಳ ದೇವತೆಯನ್ನು ಆಹ್ವಾನಿಸಿ ಆವಾಹಿಸಿ ಮಂಗಳ ದೇವತೆಯನ್ನು ಪೂಜಿಸುವುದೇ ಇಲ್ಲಿ ಪ್ರಧಾನವಾದಂತಹ ಪ್ರಕ್ರಿಯೆಯಾಗಿದೆ. ಆ ವಿಧಿವಿಧಾನಗಳನ್ನು ತಾವಿದೀಗ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಮುಂದೆ ನಡೆಯಲಿಕ್ಕಿರುವಂತಹ ಈ ಒಂದು ಪ್ರಕ್ರಿಯೆ ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೂ ಶುಭದಾಯಕವಾದದ್ದು, ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೂ ಆನಂದದಾಯಕವಾದದ್ದು. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ತಾವು ವೀಕ್ಷಿಸಲಿಕ್ಕಿದ್ದೀರಿ. ಇದೀಗ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಮಾಂಗಲ್ಯ ಧಾರಣೆಯ ಸುಮುಹೂರ್ತ ಸನ್ನಿಹಿತವಾಗಿದೆ. ಸರ್ವ ಮಂಗಳಾನಿ ಭವಂತು. श्रिये जातश्रिय आनिर्याय श्रियम्बजो चतुर्भ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्तु सत्या समिधां दद्रौः। श्रीदेव्यै नमः। माङ्गल्यधारणसुमुहूर्तोऽस्ति। भवन्तो महान्तो न गृह्णन्तु। सुमुहूर्तोऽस्तु। सुप्रतिष्ठितमस्तु। प्रजापतिस्त्वामकं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुत। अथा सीता सावित्री सुमङ्गलीर्यं वधोरिमागुं समेतवत्सत सौभाग्यमत्वयि दत्तायादा सम्प्रेतना मेधिनी देवी वसुन्धरा स्यादुदा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः भूदेव्यै नमः। माङ्गल्यधारणसुमुहूर्तोऽस्ति। भवन्तो महान्तो न गृह्णन्तु। सुमुहूर्तोऽस्तु। सुप्रतिष्ठितमस्तु। అతడు లక్ష్మీకాంతుడన్నియూ నొసగుగాక. అతడు లక్ష్మీకాంతుడన్నియూ నొసగుగాక. ఇతరుల వేడుకొంటేనేమిగలదు. అతడు లక్ష్మీకాంతుడన్నియూ నొసగుగాక. ఇతరుల వేడుకొంటేనేమిగలదు. అతడు లక్ష్మీకాంతుడన్నియూ నొసగుగాక. ఆ మోదముతోనొక మాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. మోదముతోనొక మాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. ఆదిమూలమగు హరి ఆతుమ సేవించక. ఆదిమూలమగు హరి ఆతుమ సేవించక. ఏ దైవములగన్నానేమి సెలవు. అతడు లక్ష్మీకాంతుడన్నియూ నొసగుగాక. ఇతరుల వేడుకొంటేనేమిగలదు. అతడు లక్ష్మీకాంతుడన్నియూ నొసగుగా. తదగం రాజావనోని మన్నతాం ధేగుస్త్రీవత్రహన్నరోదా స్వాహ. ఇమం మే వరుణస్య దేహమద్వాచముడియా త్వాం వత్సరాచకే స్వాహ. తత్వాయాం బ్రహ్మణ వందమానస్తాశాः స్తేజమానో వృభి అహేడమానో వరుణే హవోదృశం సమాన ఆయుః ప్రమోషి స్వాహ. తన్నోగ్నే వరుణస్య విద్వాన్ దేవసేడవయాశిష్టాः యజుష్టో వండితమస్సోషజానో విశ్వాద్వేషాగం ప్రముత్య స్వాహ. తన్నోగ్నే మో భవతి నేస్వాస్యాసౌజుష్టౌ అవయక్షుణో వరుణగమృణాను విహిం సోహోనయతి స్వాహ. తమగ్నే అయాస్త్యాసన్మనసాయుత అయాసన్ హవ్యమూషే యానో దేహి భేషగ్ స్వాహ. ఓం భూ స్వాహ ఓం భూ స్వాహ ఓం స్వ స్వాహ ఓం భూర్భువ స్వ స్వాహ. ఐదేన ముఖస్థాః హనుమతేన ముఖస్థాః సరస్తేన ముఖస్థాః దేవదేవతః ప్రాసావీ. ఓం భూః అతిపురోక్తవిష్టాయాం స్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం లాజహోమం కరిష్యే. ఐదేన మునిస్వ హనుమతేన మునిస్వ సరస్తేన మునిస్వ దేవసవితః ప్రసవ ఇమాం లాజాంతి ఆర్జమవిగార్య. ఇమాం లాజానవపామి సమృద్ధికిరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నార్యువబ్రూతే అగ్నౌ లాజానవపంతి దీర్ఘాయురస్తరేపతిరేదంతాం జ్ఞాతయో స్వాహ ఉదాయుసా సాయుషోదోహదేనాగమృషేణోత్పర్జన్యస్య సుష్మేణోదస్థామృతాకం అను విశ్వామదత్వయాభ్యం ధారా ధన్యా ఇవ అధిగాహే మహిద్విషాः. ఇమాం లాజానవపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నార్యుపబ్రూతే అగ్నౌ లాజానవపంతి దీర్ఘాయురస్తరేతంతాం జ్ఞాతయోమస్వాహ ఉదాజసా స్వాయుషోదోహదీనాగమృషేణోత్తర్జన్యస్య సుష్మేణోదస్థామృతాగం అను విశ్వావదత్వయాభ్యం ధారావధన్యా ఇవ అతిగాహే మహిద్విషాः. ఇమాం లాజానాపామి సమృద్ధికిరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరణమన్యతాం యన్నార్యుపబ్రూతే అగ్నౌ లాజానవపంతి దీర్ఘాయురస్థర్వేదంతాం జ్ఞాతయోమస్వాహ ఉదాజస స్వాయుషోదోహదేనాగమృషేణోత్పర్జన్యస్య సుష్మేణోదస్థామృతాగం అను విశ్వావదత్వయా భయం ధారా ధన్యా ఇవ అతిగాహే మహిద్విషాः. ఓం భూ స్వాహ ఓం భూ స్వాహ ఓం స్వ స్వాహ ఓం భూర్భువ స్వ స్వాహ తేన ముఖస్థానం తేన ముఖస్థాః సరస్తేన ముఖస్థాః దివస ప్రాసాభిः. ఓం భూః అతివ్రత్యుష్టాయామస్యాం శ్రీనివాసస్వామినः వైవాహికోత్సకర్మాంగం లాజహోమాంతే స్వరమంత్రపర్యాదన్నాత్ ప్రాస్తార్థం అతో దివాయతి వైష్ణవం కరిష్యే తేన మునిస్వా అనుమతేన మునిస్వా సరస్తేన మునిస్వా దేవతప్సవ. ఓం మతవ దేవాహం త్రదోష్ణక్రమే దివ్యా శుద్ధాం స్వాహ ఇదం విష్ణుచక్రమే త్రదాని దేవతం సమూఢమస్వాం శ్రేయ స్వాహ త్రిణిపదాచక్రమే విష్ణు గోపాదాభ్యాధర్మాన్ ధారయన్ స్వాహ విష్ణోः కర్మాణి పుస్తేతోः ప్రధాన పుస్తేంద్రస్య స్వాహ తద్విష్ణోः పరమం పదం సదా సంసూర్యः దివీవ చక్షురాతగ్గ స్వాహ తద్యప్రాసో పుణ్యమోజార్ధ్రభాగం దత్సవిందతే విష్ణోర్జత్పరం పదగ్గు స్వాహ. ఓం భూ స్వాహ ఓం భూ స్వాహ ఓం స్వ స్వాహ ఓం భూర్భువ స్వ స్వాహ ఐతేన ముఖస్థాః అనుమతేన ముఖస్థాః సరసేన ముఖస్థాః దేవసూతాः ప్రాసావీः. ఓం భూః అతివిరోత్నష్టాయామస్యాం శ్రీనివాసస్వామినः వైవాహికోత్కర్మాంగం కర్మ సాఫల్యత్వం పురుష్టాతంత్రం కరిష్యే తేన మునిస్వా అనుమతేన మునిస్వా సరస్తేన మునిస్వా దేవజ ప్రసవ యదస్య కర్మణోత్తరితం విద్యానం మహాకర్మగ్నిష్టార్థం కరోతు స్వాహ అగ్నే సృష్టగతే స్వధావతావతైనాం కామానాగ సంతరిత్రే స్వాహ అగ్నే స్వాహ అగ్నేన్నాదాయ స్వాహ అగ్నేన్నవతే స్వాహ ప్రజాపతే స్వాహ ఇంద్రాయ స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య స్వాహ సర్వత్రైవాదిష్టం సర్వత్రైవాణాదిష్టం దేవతమునస్మై స్వాహ అగ్నే సృష్టగతే స్వాహ వాస్తుపతే నమో వాస్తుపతే స్వాహ యన్మాత్మనో ఇందాభూదగ్నిస్తత్పునరాహ జాతవేదావిచర్షిణి స్వాహ పునరగ్నిశ్చక్షరాత్మేంద్ర బృహస్పతి పునర్మేష్వాయువం చక్షాత్ముక్షో స్వాహ ఇష్టేభ్య స్వాహ సృష్టేభ్య స్వాహ భేషం దృష్టై స్వాహ నిష్కృత్యై స్వాహ ద్యోరాధ్యై స్వాహ దేవీభ్య స్వాహ తనూభ్య స్వాహ వృద్ధ్యై స్వాహ సమృద్ధ్యై స్వాహ సర్వసమృద్ధ్యై స్వాహ ఆశ్రావితమత్యాశ్రావితం షట్కృతమత్యనోక్తం చ అగ్ని అతిరిక్తం కర్మణో ఛేనమగ్న పర్వాన్ పుణ్యతి స్వాహ కృతాతిరే దేవాన్ స్వాహ శేషతి మే స్వాహ సమిధసి తేజోస్తేజో మే స్వాహ యమసది మే ప్యోర్మే బాహి స్వాహ సూర్యసది మే చక్షుర్మే బాహి స్వాహ సోమసది మే చిత్తం మే బాహి స్వాహ వాయోద్ధి మే ప్రాణాన్ మే బాహి స్వాహ బ్రహ్మణోధి మే బుద్ధి మే బాహి స్వాహ సప్తతే అగ్ని సమిత సప్తిహ్వా సప్తశ సప్తామ ప్రియాణి సప్తహోత్రాः శుద్ధాత్వా ఇంతి సప్తయోనిరావరణ స్వాగతేన స్వాహ అగ్నిర్భుక్తం వేదిర్భుక్తం దేవర్భుక్తం పృథివీభుక్తం ఓషధి వనస్పతి గంధర్వాశ్రేష్ఠ భుక్తం అగ్నిర్జీర్ణం వేదిర్జీర్ణం దేవర్జీర్ణం పృథివీజీర్ణం ఓషధి వనస్పతి గంధర్వాశ్రేష్ఠ జీర్ణ స్వాహ సమంతాం భవిషాగుతేన సమాదిత్యై వసుభిస్తం మరుద్భిः సమింద్రేణ విశ్వేభిర్దేవేభిరంతాం దివ్యం నభో గచ్చతి యత్స్వాహ సప్తతే అగ్ని సమిత సప్తైష్వా సప్త సప్తామ ప్రియాణి. सप्तहोत्रा सप्धात्वा इति सप्तयोनि रावणस्वागुटेन स्वाहा। अग्निस्त्रिपदो वेदस्त्रिपदो द्योस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्यास्त्रिप्यन्ताम् ओषधे वनस्पति गन्धर्वाश्चत्रिप्यन्तां यदक्षप्रदा महाप्रदामः साक्षीमस्तत्रिप्यन्तां तेन मुखस्थानं तेन मुखस्थाः तेन मुखस्थाः देवसविदः प्रासावीः पवित्रमसि पवित्रं मे भूयात् स्वाहा। पूर्णमसि पूर्णं मे भूयात् स्वाहा। अक्षमा मे दिशाभोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां यज्ञसंवत्सरो यज्ञमतिर्मार्जयन्ताम् उदोद्रादरे नागे। विष्णो सदनमति सर्वाण्यान् समूष्य ग्रन्थिं विसृज्य अग्निप्रोक्ष्य आप्यायन्त्वामिति जुहोति आप्यायन्त्वामापवोषधयो मरुतां पृषधयश्च दिवं गच्छतु ताणोरुष्टिमेरे स्वाहा। शुद्ध्यन्तां देवसदनं शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत्। अग्निमारुतयोद्भूतिः आदित्यः सोमो नमः। त्र्यायुषं जमदग्नेः कश्यपस्य त्र्यायुषं यद्देवानां त्र्यायुषं त्र्यायुषं दीर्घायित्वाय बलाय शताय शतं च वर्षे त्र्यायुषम्। दीर्घायित्वाय बलाय शताय शतं च वर्षे त्र्यायुषम्। आपोहिष्ठामयभोस्थानमुचीदादना महेरणाय चक्षे अपस्वतवार्धस्तस्य वार्यतेन उषतिरिव मात्रः तस्मारङ्गमापो सख्यायुन्वदः आपो जयधाजनः यत्तेऽग्ने तेजस्विनाहं तेजस्वी भूया समत्तेऽग्ने वर्चस्विनाहं वर्चस्वी भूया समत्तेऽग्ने हरस्तेनाहं हरस्ते भूयासं मयि मेधां मयि प्रियां मयि अग्निस्तेजो दातु मयि मेधां मयि प्रियां मयीन्द्रेन्द्रियं ददातु मयि मेधां मयि प्रियां मयि सूर्योद्भ्राजो दातु। ओंच मे सदस्य मे यज्ञोपदे नमश्च यद्देहे ज्ञानं तस्मै दवृत्तं तस्मै ते नमः। बालक संवाद संवादे नमः पुष्पे नमः होत्रे नमः वरदारपाणे जातवे देवो अंतर्जतो नमः। कायेन वाचां देर्वारुद्यात्मना वा पते स्वभावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि। ब्रह्मणे नमः सोमाय नमः। यथास्थानं यथासुखं प्रवेशयामि। अग्निपुरुषाय नमः। गुरोभारं निवेदयामि। आज्योभारं निवेदयामि। सर्वं श्रीभुवनीलासमये श्रीनिवासार्पणमस्तु। ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಪ್ರಧಾನವಾದಂತಹ ಎಲ್ಲ ದೃಶ್ಯಾವಳಿಗಳನ್ನು ಕೂಡ ತಾವು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಮಾಂಗಲ್ಯ ಧಾರಣೆಯ ನಂತರ ನಡೆದ ಅಗ್ನಿ ಕಾರ್ಯಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ವಿವಿಧ ಹೋಮಗಳನ್ನು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಇದೀಗ ವಾರಣಮಾಯಿರಂ ಎನ್ನುವ ಕಾರ್ಯಕ್ರಮ ಪ್ರಾರಂಭವಾಗಿದೆ. ಇದರಲ್ಲಿ ಗೋದಾದೇವಿಯ ದಿವ್ಯ ಚರಿತ್ರೆಯನ್ನು ಸ್ಮರಿಸಲಾಗುತ್ತದೆ. ಗೋದಾದೇವಿಯ ದಿವ್ಯ ಚರಿತ್ರೆ ಸಮಸ್ತ ಲೋಕಕ್ಕೆ ಅದ್ಭುತವಾದಂತಹ ಒಂದು ಚರಿತ್ರೆಯಾಗಿದೆ. ಮಾನವ ಲೋಕದಲ್ಲಿಯೇ ಒಂದು ವಿಶಿಷ್ಟವಾದಂತಹ ಚರಿತ್ರೆ. ಭಗವಂತನನ್ನು ಮೆಚ್ಚಿಸಿಕೊಂಡು ಭಗವಂತನ ಪರಿಪೂರ್ಣ ಕೃಪೆಗೆ ಪಾತ್ರಳಾದಂತಹ ಆ ಗೋದಾದೇವಿಯ ಚರಿತ್ರೆ ಸದಾ ಸ್ಮರಣೀಯವಾದದ್ದು. ಆ ಗೋದಾದೇವಿಯ ದಿವ್ಯ ಚರಿತ್ರೆಯ ಭಾಗವಾಗಿ ವಾರಣಮಾಯಿರಂ ಎನ್ನುವ ಪ್ರಕ್ರಿಯೆಯನ್ನು ತಾವು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಈ ನಂತರದಲ್ಲಿ ತಾವು ನೋಡಬಹುದಾದದ್ದು ಅತ್ಯಂತ ವಿಶಿಷ್ಟವಾದಂತಹ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆ, ಅದೇ ಮಾಲಾ ಪರಿವರ್ತನೆ. ಈ ಮಾಲಾ ಪರಿವರ್ತನೆಯ ಪ್ರಕ್ರಿಯೆ ಇದೀಗ ಪ್ರಾರಂಭವಾಗುತ್ತಿದೆ. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸುತ್ತಾ ಧನ್ಯರಾಗೋಣ, ಶ್ರೀನಿವಾಸನ ಪರಿಪೂರ್ಣವಾದಂತಹ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರಭೂತರಾಗೋಣ, ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಧಾರಣೆಗೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಪ್ರಕ್ರಿಯೆ ಇದೀಗ ನಡೆದು ಬರುತ್ತಿದೆ. ಮಾಲಾ ಪರಿವರ್ತನೆಯ ಪ್ರಕ್ರಿಯೆ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಒಂದು ಸುಂದರವಾದಂತಹ ದೃಶ್ಯಾವಳಿ. ಶ್ರೀ ಶ್ರೀನಿವಾಸನು ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರನ್ನು ತನ್ನಲ್ಲಿ ಒಂದಾಗಿಸಿಕೊಳ್ಳುವಂತಹ ಸಂದರ್ಭ. ಸಮಸ್ತ ನದಿಗಳು ಯಾವ ರೀತಿಯಲ್ಲಿ ಸಮುದ್ರದಲ್ಲಿ ಸೇರುತ್ತವೆಯೋ ಅದೇ ರೀತಿಯಲ್ಲಿ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರು ಪರಮಾತ್ಮನ ಸಾನ್ನಿಹಿತ್ಯಕ್ಕೆ ಬರಲಿಕ್ಕಿದ್ದಾರೆ. ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಒಂದು ರಮಣೀಯವಾದಂತಹ ದೃಶ್ಯಾವಳಿಯನ್ನು ತಾವು ವೀಕ್ಷಿಸಲಿಕ್ಕಿದ್ದೀರಿ. ಈ ಮಾಲಾ ಪರಿವರ್ತನೆ ಎನ್ನುವಂತಹ ಪ್ರಕ್ರಿಯೆ ಇದೀಗ ನಡೆದು ಬರಲಿಕ್ಕಿದೆ. ಶುಭಕರವಾದಂತಹ ಈ ಪ್ರಕ್ರಿಯೆಯನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ನಾವೆಲ್ಲರೂ ಧನ್ಯರಾಗೋಣ, ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಪರಿಪೂರ್ಣ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರಭೂತರಾಗೋಣ. ಮಂಗಳಮಯನಾದಂತಹ ಶ್ರೀ ಶ್ರೀನಿವಾಸನು ಸಮಸ್ತ ಭಕ್ತ ಜನರನ್ನು ಪರಿಪೂರ್ಣವಾಗಿ ಅನುಗ್ರಹಿಸಲಿ. ಮಂಗಳಕರವಾದಂತಹ ಈ ಮಾಲಾ ಪರಿವರ್ತನಾ ಪ್ರಕ್ರಿಯೆ ಕೂಡ ಪೂರ್ಣವಾಗುತ್ತಿದೆ. ಎಲ್ಲ ವಿಧವಾದಂತಹ ರೀತಿಯಿಂದಲೂ ಕೂಡ ಆನಂದಭರಿತವಾದಂತಹ ಎಲ್ಲ ವಿಧವಾದ ಸೌಖ್ಯವನ್ನು ಹೊಂದುವಂತಹ ಸಂದರ್ಭ ಭಕ್ತಜನರೆಲ್ಲರ ಜಯಘೋಷದೊಂದಿಗೆ ಈ ಮಹತ್ವಪೂರ್ಣವಾದ ಪ್ರಕ್ರಿಯೆ ನಡೆದು ಬರುತ್ತಿದೆ. ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಅಕ್ಷತಾರೋಪಣೆ ಹಾಗೂ ಮಂಗಲ ನೀರಾಜನ ಕಾರ್ಯಕ್ರಮಗಳ ನಿರೀಕ್ಷೆಯಲ್ಲಿ ಭಕ್ತರಿದ್ದಾರೆ. ಈ ಅದ್ಭುತವಾದಂತಹ ಪ್ರಕ್ರಿಯೆಯೊಂದಿಗೆ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಪೂರ್ಣವಾಗುತ್ತದೆ. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ಚಾನಲ್ನ ಮೂಲಕ ತಿರುಮಲ ಕ್ಷೇತ್ರದಿಂದ ಪ್ರತ್ಯಕ್ಷವಾಗಿ ಪ್ರಸಾರವಾಗುತ್ತಿರುವ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ತಾವು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ನಮೋ ವೆಂಕಟೇಶಾಯ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి.